像我跟你们从没有别离。We are bulletproof, so far away. 若要闯一起外阻 ，We fight as one. There's nothing they can do. Yeah, check. 有啲嘢系唔使讲，大家心照。一班兄弟简直同一个心跳，互相关照，无论任何情况，有福同享，有难同当。数嘅回忆一直留住喺脑海，究竟系缘分定只系好彩？点都好，每人有自己嘅过去，之前所有嘅误会当粉笔纸抹走佢。喺战场上唔只系一班棋，每次准备出发一齐出生入死。讲到尾，真心不能代替，愿意牺牲一切，有今生冇来世。有人搏攞彩，有人搏出位，我哋之间只有两个字。兄弟，非苦嘅态度永远不变，就算各自各路，总有一日必会再见。Group ไปดูจัดสลับเสียนะខ្ញុំធ្វើឲ្យវាស្លាប់តែឯងផ្ដាល់ឋានៈមួយឲ្យពួកគេបានទេបានឬមិនបានឯងដឹងច្បាស់ណាស់ឯងចិត្តល្អយ៉ាងនេះមិនខ្លាចខ្ញុំជាមនុស្សអាក្រក់ទេមនុស្សអាក្រក់ខ្ញុំធ្លាប់ជួបច្រើនណាស់ប៉ុន្តែមនុស្សអាក្រក់ដែលត្រូវគេធ្វើបាបនោះខ្ញុំមិនដាច់ជួបទេទូរស័ព្ទខ្ញុំត្រូវគេហែកចូលហើយវាអាចហែកចូលទូរស័ព្ទរបស់ឯងបានបញ្ជាក់ថាវាមិនធម្មតាទេបងមកតែម្នាក់គ្រោះថ្នាក់ដូច្នេះខ្ញុំមកតាមបងស្ដាប់បាយនិយាយអញ្ចឹងខ្ញុំគួរតែអរគុណដល់ឯងហើយអីក៏ភ័យម្ល៉េះខ្លាចគឺឯងនិយាយដល់ខ្លួនឯងទីនោះឬយកផ្លូវនេះដល់ខ្លួនឯងគួរតែទីដឹងថាមានលទ្ធផលអ្វីហើយបងមានការយកច្រឡំអីមែនទេពូវាបង្ខំឯងខ្លាំងណាស់មែនទេមិនមែនខ្ញុំទេមិនមែនខ្ញុំទេខ្ញុំឃើញឯងនៅក្នុងកាមេរ៉ាហើយមិនដែរទេបងប្រកាសចេះច្រឡំហើយមែនហ៎ខ្ញុំវិសនឹងភ្លេចកាលពីមុនអាចចូលចិត្តលេងម៉ាស៊ីនរំខានណាស់ដូច្នេះរូបភាពដែលឃើញក្នុងកាមេរ៉ាគឺសុទ្ធតែខ្មៅងងឹតមែនទេអាយនិយាយទៅកុំព្យូទ័ររបស់ខ្ញុំថែមលេខសម្ងាត់សំណុំរឿងនេះមួយនឹងមួយគឺសុទ្ធតែលាក់លេខសម្ងាត់ផ្ទាល់ខ្លួនបែបនេះក៏ពួកឯងអាចបំបែកបាននេះបញ្ជាក់ថាពួកឯងរៀបយូរហើយបងថៃខ្ញុំពិតជាអត់ដឹងមែនអញ្ចឹងគួរតែដឹងថាហេតុអីបានជាក្បត់នឹងខ្ញុំមើលបងថៃខ្ញុំជាប់ពាក់បំណុលគេវ៉ាន់កបាក់លុយសងខ្ញុំប្រកាសជាងាប់ហើយលើនេះឯងមិនបាច់ងាប់ទេតែឯងដឹងទេគ្នាយើងបាត់បង់ជីវិតដោយសារតែឯងសំទោសក្នុងបញ្ជីឈ្មោះមាន2អ្នកគឺសិស្សរបស់ឯងអ្ហ៎ក៏ឯងសោះហើយយ៉ាងនេះវាប្រាប់ខ្ញុំថាយកបាត់បញ្ជីឈ្មោះនោះហើយនឹងឲ្យពួកវាជួយធ្វើការអត់មាននិយាយថាសម្រាប់ពួកវាទេពួកវាពួកវាគឺអ្នកណាខ្ញុំមិនអាចនិយាយទេឲ្យតែឯងមិនជួយចាប់មនុស្សទាំងនោះឲ្យខ្ញុំគឺត្រូវចាញ់ការគម្រាមពួកវារហូតហើយឯងនឹងមានចំណុចខ្សោយធ្លាក់ក្នុងដៃពួកវាមិនខានទេបងថៃបងថៃខ្ញុំពិតជាអត់ដឹងថាធ្វើយ៉ាងម៉េចមែនមានផ្លូវពីរទី1គឺជួយចាប់មនុស្សអាក្រក់ឲ្យខ្ញុំទៅទី2គឺទៅប៉ូលីសជាមួយនឹងខ្ញុំឬខ្លួនឯងទៅអ
ខ្ញុំទៅខាងកាមេរ៉ាទឹកជប់សិនได้รู้อย่างนี้อ๋อ sorry sir โอ้จำอยู่ให้มันตอนไม่มกสัญญาติดแต่ได้จำมาหดตอนโกกาเจ๋งมาหาได้ก็ยืมมันหาคณีมาดูเวนเตอร์เข็มดังไอ้ลึกมุนอ่ะดับใบจับเวียนลูกเวียนตะกี้มันชกแต่ให้เลือกมุนเข็มเคยเวียนในกลางครั้งตำแหน่งเลือกมุนน่ะอ๋อเรื่องนี้ก็มันแต่ตรงในเวียนได้ตาโกกาโน้ตเฟิร์มเปลือกกระจายปนานเตอร์จับเวียบ้านสู่เตอร์ดังให้บ้านตามนางตะเพรนาเลยจับบ้านไอ้นี่เป็ดเจียงไว้ครั้งแม่นะจะได้เจ้ไม่เจ้ไว้ที่บ้านตะเคียนเคียวแม่นะแต่ฉันมันตะจอลูกเต้จำเนื้อกระดอนลูกระหดนะบ้านไหนบ้านไหนพี่นี่ไอ้ต้องยิ้มช่วยอาบวงมูเต้แน่เข้มตะเต้ใหญ่ผักไอ้กบได้ยาซ้อนนะ yes sirขยับไปยกกระจับจำแพลนเคนนี่บ้าโกกาเขมถ้าบ้าเป็นจันทร์จารณาสไวตาจิบรัตบอทไม่รับปุ๋ยเหี่ยวนะทางกลางนึกมันตอนเจงดูดีเอาปุ๋ยบ้าสามหมดเถอะนี่วิธารบอนี่คลังนะสาแต่มันเต็มคือบานหายบ่ามันจังตีสบายตอนชกุลนะบ้านไว้พยายามเต็มพอเอาคนมาท่อมเอาก็ได้เอาเข้มมาเอาเข้มนับโกกาฮะเฮ้ยโกกาปากจริงลาลันมีอะไรปากจริงมีอะไรกันยะกระตักได้นอโกกาตึ้งตึ้งWe'll be right back.
អូប៉ាអាយ៉ាមិនហើយអូយទ្រាំតិចទៅអាយទៅបានហើយយ៉ាបាញ់លោកកើបីអ្នកដែលជួបឆ្នាំនោះនៅទីប៉ិនឡាយទេលទ្ធផលឈាមគឺមិនទាន់ចេញមកទេតែគ្រូពេទ្យសគ្រូនិយាយថាមិនដែលឃើញអ្នកណាជួបហើយឈួតបែបនេះទេចុះម្នាក់មិញម្នាក់មិញនេះស្អីក៏អត់និយាយដែរប៉ុន្តែខ្ញុំបានយកម្សៅពណ៌ស្វាយដែលឃើញនៅក្នុងបន្ទប់ក្រៅអូខេនោះពិនិត្យរួចហើយលទ្ធផលចេញមកប្រាប់ខ្ញុំភ្លាមបាទលោកលីអើជិងយ៉ាម៉េចរបូតដៃហ៎មិនអីទេរលត់ស្វាយតែប៉ុណ្ណោះខ្ញុំទៅធ្វើការហើយអាយចង់យ៉ាងម៉េចអាយនឹងថាខ្ញុំចង់យ៉ាងម៉េចហើយខ្ញុំកំពុងតែចាំដំណឹងពីអញយ៉ាងម៉េចពូវាចង់បានស្អីពូវាចង់ឲ្យបងធ្វើជាជនបង្កប់នៅក្នុងពោះពលីនេះគឺលក្ខខណ្ឌពួកវាពូវាស្មាតខ្ញុំពិតជាយល់ព្រមនឹងពួកវាមែនបងយល់ព្រមនោះពូវាអាចទម្លាក់លោកហានចោលឲ្យបងធ្វើជាអធិការធំហើយក្រោយបងប្រហែលជាមានឱកាសធ្វើជាប្រធានពោះផងហើយចុះបើសិនជាខ្ញុំមិនព្រមអញ្ចឹងវានឹងចាត់ការបងបងថាវាដឹងថាការពីមុនបងប្រព្រឹត្តកំហុសអីបបអាការចេញមកគឺជាអតិពលរបស់ខ្លាំងណាស់វានិយាយសេខ្ញុំជឿវាហើយចង់បំភ័យខ្ញុំហើយពូវាចេញមកខ្ញុំចង់និយាយជាមួយពូវាថ្មីថ្មីនេះនៅក្នុងផ្សារគ្រឿងញៀនហុងកុងមានរបស់ថ្មីហៅថាចរណៃពណ៌ស្វាយរីឯពួកចាយចៃគឺជាក្រុមដែលពួកយើងកំពុងធ្វើការស្រាវជ្រាវនៅថ្ងៃដែលប្រសាគឺថ្ងៃដែលជនអន្តពលបង្ករឿងពួកយើងរកឃើញកុំព្យូទ័រមួយបន្ទាប់មកពួកវាសម្រាប់ជនបង្កប់ពួកយើងច្រើនណាស់បើវិភាគតាមគោលដៅនេះប៉ាអន្តពលគឺអត់បានទទួលប្រយោជន៍អ្វីទេខ្ញុំគ្រាន់តែផ្គុំផ្សាយរឿងមិនតបវិភាគនោះទេ Sorry sir ខ្ញុំចង់និយាយថាបើប៉ាអន្តពលចង់ចេញលោកគ្រឿងញៀនថ្មីមិនបាច់ប្រកាសសក្តិមជាមួយប៉ូលីសនោះទេការវិភាគនេះខ្ញុំវិភាគតាំងពីដំបូងប្រហែលជាមានបាក់ទី3ទីដឹងបើសិនជាមានបាក់ទី3ចង់ឃោសនាផលិតផលថ្មីរបស់ពួកគេដើម្បីបង្វែងដានពួកយើងគេចាញ់អុកឡុកនៅថ្ងៃបំពាក់ស័កហើយតម្លាក់កំហុសទៅលើឈ្មោះគ្រញៀនបំណងពួកគេគឺចង់ឲ្យយើងប្រយុទ្ធជាមួយនឹងពួកគ្រញៀនលោកនេះបានន័យថាពួកវាដឹងថាពួកយើងគ្មានសមត្ថភាពរកឯកសារដូច្នេះក៏មានចេតនាទុកកុំព្យូទ័រទន្ទឹមនឹងប៉ូលីសបង្ក្រាបឈ្មោះគ្រញៀនពួកវាបានសម្លាប់ជនបង្កប់របស់យើងអស់ច្រើនហើយអូសទាញឈ្មោះគ្រញៀនចុងក្រោយពួកវាអាចផ្ដាច់មុខផ្សារគ្រញៀននៅហុងកុងទាំងមូលអាយមានចំណុចខ្សោយប្រមាណនៅក្នុងដៃវាវាជួយសមបំណុលបាល់ឲ្យខ្ញុំពូវាដឹងថាអាចជាប់បំណុលបាល់បានន័យថាពូវាតាមដានអាយយូរណាស់ហើយអាយាបើអាយមិននិយាយប្រាប់ខ្ញុំឲ្យច្បាស់ទេខ្ញុំជួយអាយមិនបានទេមុននេះពួកខ្ញុំធប់សាការគ្នាតើពូវាគឺអ្នកណាអាយដឹងទេខ្ញុំមិនដាច់ជួបពួកវាទេសម្បិតពូវាគឺអ្នកណាក៏អាយមិនដឹងដែរអាយជាអ្នកធ្វើមែនទេបងថាខ្ញុំអត់មានផ្លូវរើសទេពូវាខ្ញុំធ្វើខ្ញុំត្រូវតែធ្វើណាយ៉ាទូជាការជួបគ្នាលើកនេះលទ្ធផលគឺយ៉ាងមិនក៏ដោយអាយត្រូវចាំទុកពូយើងជំនិតភ័ក្ររាប់ឆ្នាំហើយខ្ញុំប្រកាសជួយឯងអាយដឹងថាត្រូវធ្វើយ៉ាងម៉េចហើយបងមិនឡើងទៅទេអាយឡើងមុនទៅ
มื่อสถิติการบาดเจ็บบาดเจ็บจำขย่มติดตามกระไรบังทายก็ประเดี๋ยวซะบามีรายการหลังขย่มประกอบจริงหรอตกจัดเยอะขย่มประกอบจะกาปีไอจักบานขย่มล้างตัวมนบ่เป็นปัญหาไอ้ปรับปองคลีมก็มาตามมาเนี่ยไอ้บองท้ายในขังกระไรย้ำมาก่อนในขังกระไรย้ำจ้องในยายชมวยไอ้บ้านฉบับมุนมีเรื่องไอ้เติ้งยายมุนไอ้ยาวบองท้ายทวีไอ้ไอ้มุนนี่ขยมบ้านยายปราบไอ้หายไอ้มันฉบับดีไอ้นี่ไอ้มาทวีไอ้ก่อนจังสวายยศไปไอ้บันเต็งจ้องดังตะเขียมคืนน่ะตะกอได้งี้สรุปตีไอ้หายกี่จูงมาตะกอจีดังหายខ្ញុំហើយខ្ញុំជួយខលឲ្យគាត់កុំអីគ្មានការអីសំខាន់ទេគឺគ្នារបស់យើងចង់ហៅគាត់ទៅផឹកអូតែមិននេះខ្ញុំឃើញគាត់ចេញទៅជាមួយលោកលីងលោកលីងមានបញ្ហាអីហ៎ឆែកមើល GPS ទូរស័ព្ទរបស់ប៉ាអីភ្លាមមានរឿងអីមិនបាច់ទេគេផ្ញើអាសយដ្ឋានដល់ខ្ញុំហើយឆាប់ហៅគ្នារបស់យើងចេញដំណើរភ្លាមលោកអធិការកាលមិនបាច់មើលទេសូមស្វាគមន៍អញ្ជើញចូលមកលោកកាលខ្ញុំនៅខាងនេះពួកវាថាបបប្រកាសទៅចូលមកពិតជាទីមិនខុសមែនពួកវានិយាយអាយបោកខ្ញុំខ្ញុំក៏មិនចង់ដែរគឺពួកវាមកខំខ្ញុំលោកលេងមិនបាច់ស្ដាយក្រោយទេលោកមើលឲ្យច្បាស់ទៅមើលលោកកៅលាក់កំភ្លើងអ្វីគឺផ្កាយខ្មៅលោកកៅគ្រាន់តែប្រើប្រាស់លោកតែប៉ុណ្ណោះលោកកៅបន្តិចទៀតលោកប្រកាសជាសម្លាប់គេបំបាត់មាត់មែនទេបងថៃអ្វីដែលគេនិយាយជាការពិតហ៎បងចង់សម្លាប់ខ្ញុំបំបាត់មាត់មែនហ៎អាយ៉ាឯងយ៉ាងម៉េចយើងទាំងពីរគឺជាបងប្អូនប្រមាណឆ្នាំមកហើយណាឯងមិនជឿខ្ញុំហ៎បើជាជឿអ្នកក្រៅដែលមានបង្ហាញមុខបែបនេះកណ្ដុំកំភ្លើងមិនគួរភ្ជុងដាក់គ្នាឯងទេខ្ញុំសួរឯងគឺឯងជាមនុស្សដាក់ខាងប៉ូលីសកំពង់រោគមែនទេត្រូវហើយខ្ញុំ
ข้มพลอบถือไอ้ตัวจะดึกกับประมุขเข้มพลอบจับไอ้ไปเรื่อยไอ้มาสองสักตามไอ้ตี้เอ้ข้อหายแล้วก็เจี๊ยปุ่นลิเสิร์ฟก็ได้จับมันนู่ก็เจี๊ยกระตาไปกันจะบ้าลุงเต๋อยังไม่นั่งจ้องกำลังจะมวยลูกโปรดแต่เรื่องแบบนี้บานเต๋อปั่นใต้กำลังลงจังเอ็ดไปจะหายถือเอาเข้มขาคลังนะยังสังเคิมท้าชกเมนเลือกกล่าวติดโอเคแต่ในท้ายเข้มประตูบานซะซะไอ้เอาเข้มรุดสระให้เจ้าสำหรับเข้มเทียดเนื้อเอาเข้มในใจเรื่องนี้จะปวงมุกมนุษย์จะจานอย่างนี้เทียดแต่ไอ้จ้องอย่างไม่ no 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 ยังมันแม่นจ้องประมาทลูกตียังคือจ้องช่วยลูกติดตาบ้านลูกมันย่อระบาดจากน้องจัดเจงมาไม่นางไอ้ได้ระบาดทำไมโจลเติบบ้านแต่เรื่องในลูกในใจในทั้งไงนุหันหนึ่งเรื่องในเข้มจ้องไอ้ลูกในใจในทั้งไงนี่วิเคราะห์นี่ตีลูกทัวจิตจนบังกับในขนมปะเลียนอิงคือกรอนแต่ดำใบลางฐานะแต่ปนนอแล้วสำหรับปนลิมันเนี้ยได้ประตัวได้ระบาดลูกไอ้บรรทบเมาลูกกำลังการก้นจมูกนั่งก้นใส่ระบังทมเลียนอิงบาดโดนนั่งจนมากับเสียงเตี้ยประกาศจะนอนใส่ให้นั่งก้นโคลนไอรุดแต่ไออัดเมียนเต้แล้วเนรีบอันเตะมวยเตี้ยพอเพื่อจบจีบุลีในการทำวนคายกันหยาปะเลียนอินโดลีสาบซุนไอ้ก็มันสอลได้เลยสอลแต่ตีรู้อายุใบคายแต่ปนนกไอ้เลยนี่กูนี่ทมหายคือนึกก้าวจีนละไอ้มินสุดในยีปีดันไอ้จองในยีแต่ตามเด็กเข้มดังปีดันไอ้ในยีอัมบันมิงคือสัตว์ตายมันจะกาปิดมอดคือบ่อไอ้ไอ้จองยีใส่กบาลได้มันกาปิดดีลังแมนปัจจัยไอ้ในยีก็ฮอตได้อัดปริพในกรอบในอัดริทของตัวแต่ส่งจังหวะใบดงในแดซานใน68ดองดอดแดนลูกปุกการในยีก็ฮอตอย่างนี้แมนเนาะคือเจ๊ตังปีกำนัดหรือก็กลายมาเรียนเจ๊ตีไอ้มินแต่ตรงไอ้จมูกเรียนอิงCome on เรียนเองกรอนแต่คิดประวัติมวยปนนกแต่ขยำสดาประวัตินี่ห้ายขยำปัจจีเจ้าจัดลูกหลังไอเจ้าจัดขยำไหมแต่บัดนี้ก็ขยำยศธรรมมันจะเกิดอยู่ได้เลิกสหายปรีบใส่อัดโยนใส่เงียบสำหรับมนุษย์อัดปรีบในเต้ขยำโยนท้าจำนวนแตงนี่คือสัตว์แต่จะคุณสมบัติอย่างอ๋อปีโปรโลกนึงขยำเขี่ยมนุษย์ประเภทแต่มวยบำพลายคือดำใบก่อสาเมื่อเตอร์ไอสกอร์ขยำมันฉบับเต้ខ្ញុំជាមនុស្សបែបនេះឬមិនមែនឯប្រកាសជាមិនច្បាស់លាស់ចាំពេលតែមានឯចេញមកផឹកកាហ្វេជាមួយខ្ញុំខ្ញុំរៀបរាប់ប្រវត្តិជីវិតរបស់ខ្ញុំឲ្យឯស្ដាប់ទាំងអស់អញ្ចឹងតើល្អទេលោកកាលខ្ញុំស្គាល់លោកច្បាស់ជាងខ្លួនលោកទៅទៀតណាបើមិនអញ្ចឹងទេខ្ញុំមិនរើសចំលោកទេរើសចំខ្ញុំឬចាប់ខ្ញុំធ្វើស្អីខ្ញុំគឺរកស៊ីអន្តរជាតិពីដើមមកបើកុំតែបានប៉ូលីសជួយខ្ញុំខ្ញុំមិននឹងអាចរកស៊ីបានធំហឹកហាក់យ៉ាងនេះបានទេការពិតខ្ញុំមានឱកាសជិះក្រានអាចសម្រាប់លោកបានទៀតផងតែខ្ញុំអត់មានធ្វើអញ្ចឹងទេខ្ញុំស្រឡាញ់លោកខ្ញុំចង់ឲ្យលោកសហការជាមួយខ្ញុំក្រៃឥឡូវនេះអាចមករកលោកលីងហើយលោកលីងហ៎លោកដឹងទេទោះជាលោកអត់ជួយយើងបញ្ជីឈ្មោះជិះបង្កប់ឲ្យខ្ញុំក៏ខ្ញុំមានមជ្ឈបាយយកបានដែរលោកធ្វើប៉ូលីសច្រើនឆ្នាំហើយស្អីក៏អត់មានធ្វើគ្រាន់តែពឹងលើការទទួលសំណូកលោកកាត់ដំណៃនៅបច្ចុប្បន្ននេះបានដែរមែនទេឆាជីវិតលោកគឺដាដល់ទីទាល់ហើយបើស្មៀលោកកុំលងងខ្លាំងពេកលោកលេងពីនៅទីនេះត្រូវខ្ញុំចាក់សោជាប់អស់ហើយអេលោកកានោះដូចជាលោកលេងអញ្ចឹងខ្ញុំមិននឹងសហការជាមួយនឹងគេបានទេអូយលោកលេងលោកមិនមែនស្មាតថាបាញ់អេក្រង់អាចបាញ់ត្រូវខ្ញុំទេលោកប្រាក់ខួរគិតផងទៅខ្ញុំសង្ឃឹមឲ្យសោះខ្ញុំសួរឯងនៅថ្ងៃទទួលប័ណ្ណសរសើរឯងមានចេតនាបាត់សតទុកខំជិះទៅមួយ
บัญชาปลิ้นเติมคางป้าอันตะเพียจับมนุษย์ให้ไอ้ก็จุยสำลับจุดประกอบปุ่ยยื่นไอ้ป้าอันตะเพียเลยเอาสกอสยมกับสมานมาดาทากางเงียรลุนอย่างนี้ได้เดี๋ยวก้าวยืนตั้งปีนี้โดยจิตสิจังหวะคณีน่ะก็เข้มท่าทางไอ้กราวิสากาคณีรวมได้คณีก็สร้างพิภพลูกทางไอ้นาคตจมูกคณีเติร์ดแต่ลูกโยนเตลูกกาเมื่อเติร์ดลูกโดยเชี่ยมันเซอร์ไอ้กระเพียสมัยเขียมประมาณตีมาปีเขียมเทเวมันเซอร์บานละอ่อนแมนตีแล้วแป๊บเขียมเขียมไอ้ไก่บานขึ้นมาดังท่าไอ้นี่ยิ่งใส่ตีเขียมขึ้นมาจะบอลเอาไว้สี่ตีจังปุยยังไอ้ได้จมเห็นมันตอบหายยังได้ช่วยจัดการลูกฮานไอ้ลูกหายไอ้ลูกทเวจิอัตการทอมเจอเอาไว้ได้เข้มทั่วเข้มทั่วอ้อเฮ้ยไอ้ในใจอย่าไม่ทิ้งทำได้แต่ข้าวมวยชาไอ้ทั่วปวดเจ็บใบลูกกาวไอ้ลูกกาวใบสำหรับไอ้เวนเตอร์ไอ้เจ้าบอกมันบอกเข้มมันไม่ถึงงานเองดิเมื่อแน่ยันห้าในจิตอย่างนี้กับลูกใบมันเติร์ดได้ในตุกเจ็บลิสไอเตียนเตอร์มันแม่นเข้มจังสำหรับลูกบำบัดมอดตีคือลูกกาวจังสำหรับลูกบำบัดมอดตีเตอร์เข้มอันยิ่งเข้าเตี๋ยไอ้รำงับเจ็ดเตอร์ขึ้นมาสาการจมูกนางไอ้ตัดขาดกันแต่มันสำหรับบ่าวปูนไอ้ทิศไอ้สลับลือไอ้นื้อปูยิงจะบ่าวปูนขึ้นเนี่ยลูกลิงเกิดนกขนมซานี่กินจะชนมังกรบ่าวลูกพญามังกรมันเหม็นตีตาจนสงสัยพญาลูกไงตาในปานในทายอย่างไรยื่นครั้งตะดังทาในครั้งปีปัจจุบันนี้เอาไว้เด็กกี่จังทื้อคือตั้งแต่ทุบบังบังทายบังทายกบสลับตามเวียปุ๊บเวียกับโป่งแต่บ่บายบ่บาดผู้ยืงลูกลิงจำได้ละเขาในจับหายประพลลูกนั่งตะตัวบานประสำนองจมือจัดมวยจำนวนทมแต่ตัวเตวิ่งบานลูกอัดสำได้ตีจังใส่กอดบานแต่แต่พอลูกนั่งแต่สลับโดยขณีบ่ไทยเข้มต้องถักบ่มันปานเข้มลูกตีมาตีสมตุเข้มคือชนะอานวอดฉบับไฟตบแต่จีบอกโป่งบรรทายไอ้ขบันนั่งจนประกอบระบบผู้ยืงทั่วไอ้ปุ๊บเวียสลับเข้มเตือนแต่จับครูนไอ้ไปนี่เข้มนั่งพนอนมันได้ยำจะมวยดอลลาร์จะลกกาประกาศเจ็บไปสำหรับไอ้ปองไทยปองไทยบ้านขยำมันสลับถึงมวยเองลูกลิงลูกปุ่นจิตเฟอร์เอาขยำหยาบอัลแมนวันแต่มนุษย์ลูกสมบัยแต่กำเพลิงก็มันเจ็บไปในเจ็บประกอบไปตีเอจำแต่มือตื้อลูกก้าด้านลูกยุ่งยังไม่ได้ป้องไทยก็บังเขียมเขียมเตยโป้ไปลิชมวยป้องเขียมซ่อนยามวยมัดก็เขียมมันใหญ่ได้บนโลกปีนี้บ้าป้อนชุบเชียกเขียเปรียบเตยมีปลุกไปลิชจัดมาดอลหายไอ้เตยจบบอกป้าจะช่วยเขียมไหมเนี่ยโอ้ยจะจะบอกป้อนขึ้นมาจมเรตีเตยจบปนตายปนตายเข้มจองสารพิบเป็นอีกตื่นสารพิบไอ้อายุประมาณเฮ้ยไอ้จับกุกเฮ้ยโยธาใจมาวิ่งบานที่ฉับรถตึงแต่บองเลยเข้มแต่บองรถสายอย่างไม่ไอ้ใบเข้มประมาณกรอบตุกทักเข้มได้ตามไอ้อตวนนะย่าอายาเตยบานสุกยังไม่ให้อดไอ้ตี
ขี้มจอกใจจริงกระด้านนักสัตว์กินสิทธามิจพวกปวดรัดยุ่งจะไม่จะปวดขี้มตูดสาบระบอกขี้มแต่แกให้เกี่ยวแต่ไม่เข้มเข่งก็ใจใจจะไม่หลงลิงใช้ใจตุ้มสับบอกกี่ตึง yes sir ช่ำเตาการกับนายให้ตึงอ่อนบอกกี่ตามทอมด้านคือตึงกับอันตินะโจจัดหอบไอ้ลุยเนี่ยตินีคือซ้อนประมาณในยารุมเตอร์เตอร์ติโยใจหม่อบ้านนะบอกบนสับระบาดยาวมินไอเตอร์การเข้มจุ้ยหาหมอดตึงช่ำอาจุ้ยบ้านไปดังมาปะได้เข้มเชี่ยมันดูหล่อรอดให้ได้บันเตจีบแบบนั้นชาชวดมันเตียงตัวจำท่าเต็มมนปุกชมบันยีขณีท่าเจ้าในวอดหายทั่วไว้คละอะไรเนี่ยยาสลับแต่สลับบัดชมปัจจัยอีกลุ่นนะเอาชมสมตุพองปะได้ขึ้นมาได้เป็นตำนอชมอย่างนาตีตั้งแต่นาเตได้เฟยกอดเตจีบแบบนั้นนะบอกนบองก็ไปบาดเจ็บปีขย่มสัญญาหนึ่งในบอกอย่างนาก็ขย่มหนึ่งอายาจิมันอ่อนจราชนำได้ให้ทวีกาจะมวยขย่มอยู่อย่างนี้ขย่มก็จังดังทามีเรื่องไอการหลังได้นะบังไทยขย่มสมบอกบองบังปัจจัยอักเสบดังท่าเนี่ยนะสำหรับได้ขย่มหายนบองตกเจ็บจ่อบริประกอบจิตซึบดอกดังกาปุ่นเอาคนหัดบางไทยนะบอกบ้านนะบองปิดจะจังหรือจะติดทว่าอายาเปิดเหม็นเหม็นเรื่องมุ้ยนะบองเตรียมจะช่วยเขียวเหม็นอะไรก็ยังช่วยปรับมาอายาลังการดำไหนนี่ตัวอย่างนาก็เหม็นไอกระสาหรือพอตั้งแต่จุดได้นะให้ระบอกต้องอ่อนนี่ประหารจะเหม็นการเตะเตือนการสลับระบอกกี่คนมาได้ในยัยเรื่องนี้ปรับขยำตีนะบองนึกมือตื่นอุทอดโดยจีมีนรูปทอดตกขนองตูดใดหรือก็แคลงตอกลุ่นเตี้ยขย่มจับบานคือกดมีนตูดใดมวยเติบแต่เสบดังท่าอายามินตุได้มวยเป็กชมตุลสับแต่เนบ้องกอดท่าก้นสาวนุ่มปกุลไหลเฮ้ยไอ้ดังตั้งพี่เดบงท่าอายามคือเชิดนกครองเฮ้ยไม่บ้านเชิดปราบชมพองบ้าไอ้ดังมันทั่วไอ้พี่บ้าเธอเฮ้ยเมื่อตีไอ้กันเมื่อตื่นปู่ยื่นนางอายาจะมันอ่อนขึ้นสามสิบนาทีแล้วนี่กึศข้อแต่มวยจำเพี้ยนดาโจพลวีสมใบแต่เอากากายคลุนกำมันออยเวียดได้เหม็นตีบาดโดยจะอายวิ่งอายโยธาอายได้ตีอายเป็นบางทั่วจุ่มกับในชามไปสับประบุนมีนจำในสายหนึ่งครั้งใดระบอกกี้อดเชื่อขยมการปฏิรูปในนี้ก็จะไปเป็นเด็กอายบ้านในยี่ปีประวันเป็นนิชมจังดังท่าตามีเอาใบเด็กชมดังตีเมนเรื่องจิจราสมไปแต่ครุ่นเข้มกอดดังได้ไอ้ไม่ยังไอ้ดังบานเถอะมาอย่างตีดทวีจะจนบังกรอบจันชนามอย่างนี้สตรีจำไล่แบบหนาประเดี๋ยวประดับแบบหนาก็มีได้ไอ้มันตอนปรับชมทานในครั้งตูนได้มีอะไรหนุ่มตีอดมีตีใส่กอดมีได้
การเปิดเตือนเรื่องแต่มูลคืออยากจังมาคอมเขียวเอาเข้มสากาจิมวยวีเวทิงกบาดจนอันตรายเต็มกอเรื่องในท้ายได้เข้มตะตุลบันสสารวีกบัดนั่งจนมากรอบระบอกปุ่ยเอาไว้ยังไว้ตั้งออกคือสัตว์ทวีทูท่านไอ้เติมไอ้คือจะกู้ไปใจระบอกตำแหน่งไอ้เจ้าคือไอ้ลางทุ่ยจากการทุ่มให้ในยีตามตรองเกี่ยวคลุมเข้มกำมันยุลได้ดำใบดำในอัตการทุ่มนี่ตาสอบดีนั่นมีจุดนักสายมวยเตียนใส่กี่เข้มตะตัวบานสามมวยนี่เข้มโยธานเนี่ยพยานสามมวยนี่เติบจะไม่ขังทุ่มฮันนี่ก็จะไอ้กระซ่าระบำปุ่นลีมาตามชมยุลประปอนคอมพิวเตอร์ระบบปุ่ยยืงตะบังกีให้โจลสดแต่ปนรุยออกหายออดเมนปัญหาไว้ตีแล้วก็ตาตูเตียงฮ่องกงเมนน่าไอ้ให้โจลมันสิ้นทองปุ่ยยืงบ้านเจ้าไอ้กระซ่าทะเลใต้บ้านอารีบังเมนเพลจิจราแต่เห็นประกอบท่ามันเมนทะเลใจปีบนต้นจีดีมันมันเธอใจปีมันตกเป็นชี้ตัวการยามันตั้งเบียร์ลงเตยคือแฮกเกอร์นั่นเลยนั่นเรื่องจริงจังไม่สัญญาสมก้อนนั่นขนาดมีช่องสามมือเธลุยจบแต่ระบักช่อมลุยไปประหักช่อมนัดทางช่อมขมิ้นในเตี้ยนะลูกป้าทายลูกเฟอร์จีสมาชิกกรมคลาฮะสปันถัดไฟได้ลูกกันแต่คลั่งเติมจังสะเมื่อจมวยลูกเต้เต้าอังเลียนโซชานชนามเฮยไม่กันนัดตัดโดยคนขมิ้นเตี้ยน่าจะปูหมกลูกช่อมจังเฟอร์จีขมิ้นระหอนอันนี้เฟอร์จีมนุษย์ทองไว้จู่จัดตักไอ้ลูกจ้ะนี่อคุณใส่เกินนะก็มจังดังรื้อระบักเกย์ฉันดังทักกือใส่ไอ้ดังทันจะใส่ยังประกาศหายยับ้องอัดดังเต้ใช่มันปรับบ้องเต้บ้องบอกชมเต้บอกชมบ้านบ้านตกทักชมบ้องนี่จ้อไอ้ปรับชมบ้านเต้ชมแต่ละมาฮ่องกงอยู่อย่างนี้ให้อัดบ้านแต่ละเลนซะจังบ้องกับดอกชมเหมือนตัดเต้มันไปทุกการเหมือนตัดเอ้ประกาศชมเหมือนบ้านเต้ปรับทั้งไงปรับทั้งไงก็เหมือนบ้านได้หูหัดแมนปรับทั้งไงก็เหมือนบ้านไปทั้งไงแต่ไปทั้งไงก็ทำอะไรไปทั้งไงมวยทั้งไงก็เหมือนบ้านได้ขย่มดังถ่ายก้อนแต่บอกขย่มไอ้ตาเลงแต่ปนกติขย่มปัจจัยดังแมนนี่คือเลขดับนางฟิลถนัดต่อยดอกบอกปนาไล่คือสำหรับยอดกษัตริย์จ้ามาดมกาตกอุติฮอเลขดับนางมวยปรำบุญใบปรำโซนบุญปีมวยเอสทีดีนิดดับนางเอาชนะมวยปอนปรำบุญร้อยแปดสิบแปมแข่บุญทั้งไงที่มาพายมวยอาศัยอังเลจงกล้าคือดับนางเอากษัตริย์มวยฉบับนะปนตายดอกบอกบ้องดอกจีมันชนะไม่เหมือนดังเต้หัดไอ้ก่อนจังนี่ไม่มาจะไอ้ดังจันอย่างนี้ประกาศให้มันนี้เป็นชั้นเฟอร์โปรเจกต์เอาซาแต่ยกกับซัดจ้ามาเฟอร์เจอริเซอร์นะสำตะลงนี่อาชีพมันโจรไม่รู้โจรขนมประปอนไอ้ตะเกียบมันชกกลางเงินประปอนตะเกียบโจรบ้านก็มีมูลหัดไอ้มันชกไอ้บ้านตาให้ลูกเนี่ยเข้มยศท้าปุยยังก็ให้โจลตะคางเกวิ้งได้โ
ดอปีนู้เรื่องคดีตุกรอบใบเนี่ยเรื่องคดีสำหรับจนมังก๊อปคืออาจดังท่านน้าจะไปคลาวสมโตขึ้นจังเมื่อกษัตริย์ไงนี่